హరే కృష్ణ మాతాజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. ఇవాళ వస్తున్నారా క్లాస్కి వాళ్ళు? వస్తామని చెప్పారు కానీ మనం మెసేజ్ పెట్టలేదు. ఇప్పుడే నేను మెసేజ్ పెట్టాను మాతాజీకి, చెప్పాను. అయితే మాతాజీ 7 7 PM అనే పెట్టారనుకుంటాను బై మిస్టేక్ ఒకసారి ఏమో. అవునా? సో అందుకని ఇప్పుడే నేను పెట్టాను 6 AM అని. మరి చూద్దాము. నా రికార్డింగ్ స్టార్ట్ చేశాను, సో రికార్డింగ్ పెట్టొచ్చు. నాకేమో రాత్రి వచ్చేప్పటికి 10:45 అయిందమ్మా. అవును. ఏం చేయాలో తెలియలేదు. అది ఆ, అదే అదే. వచ్చి చూసుకున్నా, అందుకే మీకు పెట్టేప్పటికి ఎస్ అన్నారు. ఆ మెసేజ్ పెట్టారో లేదో మర్చిపోయాను చూడటం, లేకపోతే పెట్టేసేవాడిని. దట్స్ ఇప్పుడు మరి మీరు నెక్స్ట్ వీక్ లైవ్ రేపు లైవ్ స్టార్ట్ తీసుకుంటారా, రేపు చేశాను. తీసుకోరా? ఉమ్, లైవ్ స్టార్ట్ చేశాను ప్రభుజీ. ఆ, ఓకే, ఇది తర్వాత మాట్లాడదాం. స్టాప్ చేస్తాను తర్వాత. ఓకే ప్రభుజీ. మీ ఇష్టం. క్లాస్ స్టార్ట్ చేద్దాము. ఆ, లైవ్ స్టార్ట్ చేశాను. ఒక 3 members జాయిన్ అయ్యారు. నిన్న కూడా ఓన్లీ 7 members వచ్చారు ప్రభుజీ రాత్రి. ఆహా. దెర్ వర్ ఓన్లీ 7 people అయ్యారు. నేను శ్రీదేవి మాతాజీ కాకుండా ఒక 7 ఉన్నారు. సో వీ హ్యావ్ 5. సో స్టార్ట్ చేస్తాను ప్రభుజీ క్లాస్. హరే హరే అలాగే మాత. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. नमा ॐ विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते भक्तिवेदान्त स्वामीति नामिने नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशधारिणे हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद। हरे कृष्णा कृष्ण कृष्ण हरे हरे, हरे राम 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 हरे हरे। हरे हरे कृष्णा हरे कृष्णा कृष्ण कृष्ण हरे कृष्ण हरे, हरे हरे, हरे राम हरे हरे राम हरे राम, राम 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 हरे हरे। हरे हरे। हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे। हरे हरे कृष्ण कृष्णा हरे हरे कृष्ण कृष्णा कृष्ण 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 हरे हरे, हरे राम हरे राम हरे राम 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 हरे राम राम हरे हरे हरे। हरे। हरे कृष्ण భక్తులందరికీ हरे మరి कृष्ण माता जी, प्रणाम माता जी। హరే కృష్ణ మాతాజీ. సో మనం మ్, తొలి పలుకులు, ఈ మంగళ శాసనం ఇవన్నీ కూడా నిన్న కంప్లీట్ చేశాం కదా. సో ఈరోజు మొట్టమొదటి మంత్రం చూద్దాము. భక్తి రసామృత మొదటి విభాగం. ఇందులో మనం చాప్టర్స్ లానే చూస్తాము. ఈశోపనిషత్తులో అయితే మనం మంత్రాలు చూసాము. ఇది మనం యాక్చువల్లీ సారాంశం చూస్తాం. సో ఫస్ట్ చాప్టర్ ప్రథమ విభాగం ఏంటి అంటే శుద్ధ భక్తియుత సేవ సామాన్య లక్షణములు. సో ఇక్కడ అంటే ప్యూర్ డివోషనల్ సర్వీస్, వాటి యొక్క లక్షణాలు, అంటే భక్తి యొక్క లక్షణాలు ఏమిటి అన్నది మనం సింపుల్ గా చెప్పుకోవాలంటే ఈ చాప్టర్ లో చెప్తారనమాట. సో మీ అందరూ కొంతమంది ఏమన్నా భాగవతం వింటూ ఉంటుంటారు. ఆ భాగవతంలో
3వ స్కందంలో కపిల భగవానుడు, ఆయన మరి భగవంతుడు అవతారమేనని చెప్తారు కపిల భగవానుడు. ఆయన తన తల్లికి ఉపదేశం చేస్తూ ఉంటారు. ఆ ఉపదేశం చేసే సందర్భంలో, అంటే శ్రీకృష్ణుడు భగవద్గీతలో ఏ విధంగా అయితే అర్జునుడికి ఉపదేశం చేశారో, ఇంచుమించుగా అదే విషయాల్ని కపిల భగవానుడు తన తల్లికి చెప్పడం మనం భాగవతంలో చూస్తాం. కాబట్టి ఈ శుద్ధ భక్తి లక్షణాలు ఏమిటో ఆయన వివరించారనమాట తల్లికి. మనకి భగవద్గీతలో 12th చాప్టర్లో తర్వాత 14 శుద్ధ భక్తుల లక్షణాలు చూస్తాం కదా భక్తి యోగంలో. ఇక్కడ 3వ స్కందంలో ఆయన 29వ అధ్యాయంలో వివరిస్తారు ఈ శుద్ధ భక్తుల లక్షణాలు ఏమిటి అన్నది. ఏమిటంటే ఐహిక చెప్తూ ఉన్నారనమాట. ఏం చెప్పారు వాళ్ళ తల్లి కంటే, ఈ శుద్ధ భక్తులు అనే వాళ్ళు ఐహిక భోగాలను, తార్కిక జ్ఞానాన్ని కోరరు. మనం కొన్నిసార్లు చూస్తూ ఉంటాం ఆర్గ్యుమెంట్ కోసం జ్ఞానాన్ని నేర్చుకునే వాళ్ళు. అంతేగాని అక్కడ భక్తిభావం కంటే ఆ జ్ఞాన దాహం ఎక్కువగా ఉంటుంది. అంటే అహంకారంతో కూడి మనం ఇంత తెలుసు మనకి, మనం ఈ విధంగా వాదనలో తర్కంలో కూడా మనం పై చేయిలో ఉండొచ్చు అనే భావంతో జ్ఞానాన్ని నేర్చుకోవడం కూడా చాలా వరకు మనం చూస్తూ ఉన్నాం. కాబట్టి శుద్ధ భక్తులైతే ఇటువంటి కోరిక కానీ, జ్ఞానం, తార్కిక జ్ఞానం ఈ కోరిక కోసం కానీ, ఐహిక భోగాలను కానీ వాళ్ళు కోరుకోరు అన్న మాటతో ఆయన ప్రారంభించారు. వాళ్ళ మనస్సులు నిరంతరం నా సేవ మీదనే లగ్నమై ఉంటాయి. అంటే భగవంతుణ్ణి సేవించాలి అనే ఉద్దేశం తప్ప వాళ్ళకి తార్కిక జ్ఞానం కోసం కానీ లేదా ఐహిక భోగాల కోసం కానీ వాళ్ళు కోరుకోరు. సో నా సేవలో నిమగ్నం అవడం తప్ప ఇంకా దేని మీద వాళ్ళకి ఆసక్తి లేదు. చివరికి మరి భగవంతుడి పరమ పదంలో భగవంతుడితో సాయుధ్యం చెందాలని కూడా వాళ్ళు అనుకోరు. మామూలుగా మరి భగవంతుడి ధామానికి వెళ్ళాలి, ఆయనతో సాయుధ్యం పొందాలి అని కొంతమంది భక్తులు అనుకోవచ్చు, అనుకునేవారు ఉన్నారు. కానీ ఈ నిజమైన శుద్ధ భక్తులు ఏది కోరుకోరు, ఆఖరికి భగవద్ధామానికి వెళ్ళాలని కూడా కోరుకోరు. అది ఇక్కడ ముఖ్యమైన పాయింట్ అనమాట. శుద్ధ భక్తులు అంటే ఇక భగవంతుడి పట్ల ఆ భక్తి భావాన్ని ఎల్లప్పుడూ ఉంచుకుంటూ ఆ భక్తిలోనే ఆనందాన్ని పొందాలి అనేటటువంటి ఉద్దేశ్యం తప్పితే వాళ్ళకి ఇంకా ఏ కోరిక లేదు. సో అది శుద్ధ భక్తుల యొక్క ముఖ్య లక్షణం. ఇక ఈ ముక్తి అనేది ఉన్నది కదా, మరి ముక్తి అంటే మనకి జనన మరణ చక్రం నుంచి విముక్తి, ఆ తర్వాత భగవద్ధామానికి అర్హత, ఇదంతా కూడా మనం ముక్తి అని చెప్తాం. ఈ ముక్తిలో 5 విధాలు ఉన్నాయని చెప్తున్నారు. సాయుజ్యం, సాలోక్యం, సారూప్యం, సాష్టి, సామీప్యం. సో అంటే మరి భగవద్ధామానికి వెళ్ళడం, అదే లోకం, భగవంతుడితో ఐక్యం అవడం, అన్ని ఆయన లోకంలో ఉండడం, ఆయన రూపాన్ని, భగవంతుడి యొక్క స్వరూపాన్ని కలిగి ఉండడం. అందుకే వైకుంఠంలో కూడా అందరికీ కూడా 4 చేతులు అవి ఉంటాయి, మరి విష్ణుమూర్తి రూపంలో ఉంటారు. సారూప్యం అన్నమాట అది. అలాగే సామీప్యం, సాష్టి, సో భగవంతుడికి దగ్గరలో ఉండడం. సో ఇవన్నీ కూడా 5 రకాల విధానాలు. శుద్ధ భక్తుడు ఈ ఐహికమైన ఇంద్రియ సుఖాలను మరి అన్నిటినీ కూడా మామూలు ఇంద్రియ సుఖాలు నిరాకరించడమే కాకుండా ఈ పైన చెప్పినటువంటి ముక్తులు 5 విధాలైన ముక్తి విధానాలను కూడా అతను కోరుకోడు. ఏం కోరుకుంటాడు అంటే కేవలం భగవంతుడి మీద ప్రేమతో ఆయనకు సేవ చేయడంలోనే సంతృప్తి చెందుతాడు. అదే శుద్ధ భక్తుడి యొక్క ప్రధాన లక్షణం. సో ఇది ముఖ్యమైన పాయింట్ అన్నమాట. మామూలుగా మనం ఏదైనా భగవద్ధామానికి వెళ్ళాలి అనే ఉద్దేశంతో ఉంటాం, అదే చాలా ఆధ్యాత్మికత అనేటటువంటి భావంతో ఉంటాం కదా. అంటే ఈ భౌతిక కోరికలను కోరుకోవడం కన్నా భగవద్ధామాన్ని కోరుకోవడం తప్పకుండా ఆధ్యాత్మికతే. కానీ అసలు శుద్ధ భక్తుడు అనేవాడు అది కూడా కోరుకోడు. కేవలం భగవంతుణ్ణి, ఆయన పైన ప్రేమ కోసమే, భగవంతుడి కోసమే, ఆ భక్తి భావాన్ని లో ఉన్న ఆనందాన్ని అనుభవించడం కోసమే అతను కోరుకునేది. ఇంకా వేరే కోరిక ఏది, ముక్తి కూడా అవసరం లేదు ఆ శుద్ధ భక్తుడికి. ఇది అతని ప్రధాన లక్షణం. భగవంతుడి పట్ల ఆ ప్రేమ, భక్తి, దానిని
దానిలో ఉన్న ఆనందాన్ని అనుభవించటమే అతనికి కావలసినది అని చెప్తున్నారు. సో ఈ కపిల భగవానుడు పైన, ఇది కపిల భగవానుడు తల్లికి చెప్పిన విషయం భాగవతంలో చూస్తాం. సో ఆయన పైన చెప్పిన ఈ విషయాలు శుద్ధ భక్తుడైన వాళ్ళ యొక్క నిజ స్థితి, ఆయన యొక్క ప్రధాన లక్షణాలు కూడా చెప్పారు. సో శుద్ధ భక్తి సేవలో ఉన్న ఇతర లక్షణాలను మనం ఈ వేదాల నుంచి తీసుకుని రూప గోస్వామి మనకి వివరించారనమాట. అంటే ముఖ్యమైన పాయింట్ కపిల దేవుడు చెప్పిన ఈ పాయింట్, శుద్ధ భక్తుల లక్షణాలు. ఇంకా వేదాలు వీటన్నిటి నుంచి ఈ రూప గోస్వామి శుద్ధ భక్తుల లక్షణాలు తీసుకుని మనందరికీ ఇక్కడ వివరించారు. ఏమిటి అంటే 6 ముఖ్యమైన లక్షణాలను చెప్పారు రూప గోస్వామి. ఏమిటి అంటే, ఒకటి, ఈ శుద్ధ భక్తుల యొక్క భక్తి ఎలాంటిది అంటే, శుద్ధమైనటువంటి భక్తి ఉన్నప్పుడు మనకి భౌతిక ప్రపంచపు ఇబ్బందులన్నిటి నుంచి కూడా విముక్తి కలుగుతుంది. ఆ శుద్ధ భక్తి అనేది భౌతికమైనటువంటి ఇబ్బందుల నుంచి మనల్ని విముక్తి చేస్తుంది. అంటే దాని అర్థం ఏమిటి? ఏ ట్రబుల్ లేకుండా మనం హాయిగా ఉంటాము అని అలా కాదు. మనకి ఏ ఇబ్బంది వచ్చినా కూడా ఇబ్బంది మనల్ని బాధ పెట్టినటువంటి స్థితిలోకి, అంతటి ఆనందమైనటువంటి స్థితిలో ఆ భక్తులు ఉంటారనమాట. సో భగవంతుడి పట్ల వాళ్ళకు ఉన్నటువంటి ఆ భక్తి భావం వాళ్ళకి అంతటి ఆనందాన్ని ఇస్తుంది. ఎంతటి ఆనందం అంటే, వాళ్ళకి ఏ కష్టం వచ్చినా కూడా వాళ్ళకి తెలియనంత ఆనందం. ఆ రకంగా ఈ భౌతిక కష్టాలన్నిటి నుంచి కూడా వాళ్ళు విముక్తి చెందుతారు. ఎందుకంటే ఆ శుద్ధమైనటువంటి నిత్య శుద్ధ బుద్ధ ఆనంద తత్వంలో ఉంటారు కాబట్టి, ఆ భక్తి భావంతో. సో అది ఇక్కడ ఒక శ్లోకాల్లో కూడా చెప్తున్నారు. అహైతుక్య వ్యవహితాయ భక్తి పురుషోత్తమే. హైతుకం అంటే రీజన్లెస్, కారణం లేని ప్రేమ. ఇందుకోసం భగవంతుని ప్రేమిద్దాము, ఆయన సామ్రాజ్యం భగవద్ధామానికి వెళ్ళడానికి భగవంతుడి మీద భక్తిని పెంచుకుంటాము, ఇలాంటి కారణాలు కూడా వాళ్ళకి లేవు. ఆటోమేటిక్ గా న్యాచురల్ గా వాళ్ళు భగవంతుడి మీద ఆ భక్తి భావం ప్రేమ భావం పెంచుకునేవాళ్ళు. అహైతుకం అంటే కారణం లేని, కాజ్లెస్ లవ్, కాజ్లెస్ డివోషన్ అన్నమాట. అది పురుషోత్తముడి మీద ఆ భక్తి ఎవరికైతే ఉంటుంది వాళ్ళు శుద్ధ భక్తులు. సాలోక్యం, సాష్టి, సామీప్యం, సారూప్యం, ఇవన్నీ మళ్ళీ ఇక్కడ ముక్తులు. ఈ ముక్తులన్నీ కూడా వాళ్ళకి అవసరం లేదు. దీయమానం నా గృహ్ణంతి వినా విత్సేవనం జన సయేవ భక్తి యోగాఖ్య ఆత్యంతిక ఉదాహృత. సో ఇవన్నీ కూడా అక్కర్లేదు. మనం పైన చెప్పిన విషయాలు ఈ శ్లోకంలో ఉన్నాయన్నమాట. ఇది యాక్చువల్ శ్లోకం. దీని మీనింగ్ ఏంటి అంటే, ఇలా భగవంతుడి పట్ల ప్రేమ భక్తి ఒక రీజన్ కోసం కాకుండా సహజంగా భక్తి భావంలో ఉన్న వాళ్ళు ఈ 5 ముక్తుల్ని కూడా కోరుకోరు. అది వాళ్ళ ప్రధాన లక్షణం. రెండవది, శుద్ధమైన భక్తి సేవ అన్ని శుభాలకు ప్రారంభం. అంటే అన్ని శుభాలు అంటే ఈ భౌతికపరమైన శుభాలు కాదు, మనకి భగవంతుడి పట్ల ఆ ప్రేమ భావం అంకురించడానికి, శుద్ధ తత్వంలోకి వెళ్ళడానికి, మరి సత్వరజస్ తమో గుణాలకు అతీతంగా వెళ్ళడానికి అవసరమైనటువంటి లక్షణం. అక్కడ శుభం అంటే అది. అంటే అన్ని కల్మషాలకి, భౌతిక తత్వాలకు అతీతంగా వెళ్ళగలిగే ఆ సచ్చిదానంద తత్వానికి ఆ ప్రారంభం ఈ శుద్ధ భక్తి. శుద్ధ భక్తి వల్లే నెక్స్ట్ది సహజంగా దివ్యానందం చేకూరుతుంది. అందుకే ఆ సత్ చిత్ ఆనందం. సత్ అంటే నిత్యమైన శాశ్వతమైన భగవంతుడు, చిత్ దానిని ఆ భగవంతుడి యొక్క తత్వాన్ని తెలుసుకున్న జ్ఞానం. చిత్ అంటే అవేర్నెస్ అని, తెలుసుకోవడం అని అర్థం. ఏం తెలుసుకోవడం? ఆ భగవంతుడి యొక్క తత్వాన్ని తెలుసుకోవడం, ఆ సత్ యొక్క తత్వాన్ని తెలుసుకోవడం చిత్. ఆ సత్ చిత్తు 2 ఉన్నప్పుడు వచ్చేది ఏంటి అంటే ఆనందం. సో ఆ నిత్య శాశ్వతమైన భగవంతుడి తత్వాన్ని తెలుసుకున్న జ్ఞానం ఉన్నప్పుడు, ఆ జ్ఞానం వచ్చినప్పుడు మనకు వచ్చేది ఏంటి అంటే దివ్యానందము, సచ్చిత్ ఆనందం అనే స్టేజ్కి అప్పుడు వెళ్తారు. సో అది 3వ పాయింట్ చెప్పారు. సో ఆ శుద్ధ భక్తుడికి ఏమీ అవసరం లేదు, కారణం లేని, ఏ కారణం కోసం కాదు, భగవంతుడి కోసం సహజమైన భక్తి భావంతో ఉంటాడు. ముక్తిని కూడా కోరుకోడు, ఆ భక్తి భావమే కోరుకుంటాడు అనేది ఫస్ట్ పాయింట్. సెకండ్ది, ఈ భక్తి సమస్త శుభాలకు కూడా బిగినింగ్ స్టేజ్ అటువంటి భక్తి. మూడవది,
అలాంటి భక్తి వల్ల సహజంగానే దివ్యానందం వస్తుంది. ఇక వాళ్ళకి ఏ ఆనందం అవసరంలా, ఎందుకంటే వాళ్ళకి కంప్లీట్ దివ్యానందం, ఆ ఆ భా- ఆ- ఆ- ఆ బ్లిస్ అనేది ఆ భక్తిలోనే వాళ్ళు ఓ, పొందుతున్నారు. కాబట్టి ఇంకా వాళ్ళకి అంతటి ఆనందం వచ్చినప్పుడు వాళ్ళు ఇంక ఏ ఆనందం కోరుకుంటారు? అదే ఆనందంలో పరాకాష్ట. అందుకని వాళ్ళు దాన్నే ఆ దివ్యానందంలోనే ఉంటారు. నెక్స్ట్ పాయింట్, మరి భక్తి, ఇటువంటి భక్తి అనేది చాలా అరుదు. మరి అంతే కదా, భగవంతుడి కోసమే అన్నట్లుగా ఇక వేరే ఐహిక సుఖాల మీద గాని, ఆఖరికి భగవద్ధామం మీద గాని కోరిక లేని ఆ శుద్ధ భక్తి, ప్యూర్ డివోషన్ ఎక్కడో అరుదు అంటున్నారు. 5, శుద్ధమైన భక్తితో ఉన్నవాళ్ళు మోక్షం అనే ఆలోచనను కూడా దారి చేరనివ్వరు. అది చూసాం. సో వాళ్ళకి మోక్షం కూడా అక్కర్లేదు. 6, ఇటువంటి శుద్ధ భక్తి ఒక్కటే భగవంతుణ్ణి ఆకర్షించే ఏకైక సాధనం. చివరికి భగవంతుడితో కనెక్షన్ అంటున్నాం కదా, ఎవరైతే ఆయనతో కనెక్షన్ పెట్టుకుంటారు అంటే ఎప్పుడు ఆ కనెక్షన్ వస్తుంది? ఇటువంటి భక్తి భావంలో శుద్ధ తత్వం ఉన్నప్పుడు, త్రిగుణాతీతమైన తత్వం ఉన్నప్పుడు, కల్మషాలకు అతీతమైన తత్వం ఉన్నప్పుడు, భౌతికత్వానికి అతీతమైన తత్వం ఉన్నప్పుడు మనకి భగవంతుడు కూడా ఈ ఆకర్షితుడు అవుతాడనమాట. అటువంటి, ఎందుకు అంటే ఆయన తత్వం అది కాబట్టి. చూడండి, మ్యాగ్నెట్ ఉందంటే మరి ఇనుము ఆకర్షించుకుంటాయి. మరి ఇనుముని ఇంకేదన్నా మెటల్ ని పెడితే అంటుకోదు కదా. సో ఒకే తత్వం ఉన్నప్పుడు ఆటోమేటిక్ గా కలిసిపోతాయి. సో భగవత్ తత్వం అది కాబట్టి అటువంటి శుద్ధ తత్వంతో ఉన్న వాళ్ళు ఆటోమేటిక్ గా భగవంతుడు కూడా భగవంతుడిని ఆకర్షించాలంటే అది ఒక్కటే మార్గం అంటున్నారు అనమాట. అంటే మనందరినీ భగవంతుడు పట్టించుకోరా, వీళ్ళొక్కరినైనా ఇంకా ఆకర్షణతో అంటే, భగవంతుడు సమస్తాన్ని పట్టించుకోబట్టే సమస్తము నడుస్తోంది. ఆయన యొక్క కేర్ గాని, ఆయన యొక్క రక్షణ గాని లేనిదే ఏదీ జరగదు. చీమ దగ్గర నుంచి, ఏనుగు దగ్గర నుంచి, పక్షి దగ్గర నుంచి, చేప దగ్గర నుంచి, మనిషి దగ్గర నుంచి, చెట్టు పుట్ట, ఆఖరికి ఈ భూగోళాలు, మరి సర్వము కూడా యూనివర్స్ అన్ని ఎలా నడుస్తున్నాయి ఒక్క త్రాటి మీద అంటే సూర్య చంద్రులు భగవంతుడి యొక్క శక్తి వల్లే. సో ఆయన అన్ని చూసుకుంటున్నారు, అన్ని నడుపుతున్నారు. కానీ ఆయనను ఆయన తత్వంలో ఉన్న వాళ్ళు ఆయనలో, ఆయన ఆ కనెక్షన్ లో ఉంటారు అని అర్థం. అంటే కనెక్షన్ అంటే ఆ తత్వం ఏమిటో అర్థం చేసుకున్నారు. ఇది భగవత్ తత్వం. అప్పుడు ఒకే ప్లేస్ లో, ఒకే తత్వంలో ఉంటారు. సో ఒకే వేవ్ లెంగ్త్ అంటాం మనం ఫిజిక్స్ లో. అంటే ఆ ఒకే స్వభావంలో ఉన్నారు కాబట్టి వాళ్ళకి ఒకరి విషయాలు ఒకరికి అర్థం అవుతాయి కదా. ఇప్పుడు ఇద్దరు మనుషులు ఉన్నారు అంటే ఎప్పుడు ఫ్రెండ్స్ అవుతారు? భావాలు కలిసినప్పుడు ఫ్రెండ్స్ అవుతారు. అలాగే మరి భగవంతుడి తత్వం తెలిసినప్పుడు భగవంతుడితో ఆ కనెక్షన్ ఉంటుంది. మనందరినీ ఆయన చూస్తున్నారు, పోషిస్తున్నారు, అన్నీ చేస్తున్నారు. కానీ ఆ తత్వం ఏమిటో మనకు కరెక్ట్ గా ఇంకా తెలియలేదు. అలా తెలిసిన వాళ్ళకి భగవతత్వం ఇది అని ఆ రకంగా భగవంతుడితో కనెక్ట్ అవుతారు. సో అది భగవంతుడిని ఆకర్షింపగలిగే శక్తి ఏది? ఆ కనెక్షన్ తెచ్చుకోవాలి అంటే అది శుద్ధ భక్తి. అదే, అందుకే అది దివ్యమైనటువంటిది, భగవంతుడి కంటే కూడా శక్తివంతమైనది అది అని చెప్తున్నారు. అంటే ఆ భక్తి భగవంతుడి కంటే కూడా శక్తివంతమైనది అంటే ఎందుకు? అది భగవంతుడి యొక్క స్వరూప శక్తి, ఆయన యొక్క తత్వంలో ఉన్న శక్తి అది. సో ఇక్కడ మళ్ళీ ఈ 5 పాయింట్స్ ని మళ్ళీ వివరంగా మనకి ఇక్కడ చెప్తాం జరుగుతుంది అనమాట. సో ఫస్ట్ పాయింట్, ఐహిక ఇబ్బందులన్నిటి నుంచి కూడా విముక్తి వస్తుంది అని చెప్తున్నారు కదా. మరి 18.66 లో ఏమిటా శ్లోకం ఎవరైనా చెప్తారా? భగవద్గీతది 18.66 ఏమిటా శ్లోకం? హరే కృష్ణ, ఎవరైనా చెప్పగలరా శ్లోక? 18.66 ఎవరు చెప్పలేరా? ఏమిటా శ్లోకం? సర్వధర్మాన్ పరిత్యజ్య, అది శ్లోకం. మరి శ్లోకం చెప్పిన తర్వాత అయినా ఎవరైనా చెప్పగలుగుతారా? ఎవరు మాట్లాడడం లేదు మరి క్లాస్ లో.
ఎవరైనా వింటున్నారా? హరే కృష్ణ. హరే కృష్ణ వింటున్నాం మాతాజీ. మరి శ్లోకం ఎవరికి గుర్తులేదా? సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అహం త్వాం సర్వ పాపేభ్యో. శ్లోకం గుర్తుంది కానీ కంటతా చెప్పనీకి రాదు మాతాజీ. ఓకే, సో మీనింగ్ అయినా చెప్పొచ్చు. అహం త్వాం సర్వ పాపేభ్యో మోక్షయిష్యామి మా శుచః. సో సర్వధర్మాన్ పరిత్యజ్య, అన్ని ధర్మాలు పక్కన పెట్టు, వదులు. మామేకం శరణం వ్రజ, నన్ను ఒక్కడిని శరణు వేడు. అహం, నేను, త్వాం, నిన్ను, అహం త్వాం సర్వ పాపేభ్యో, అన్ని పాపాల నుండి మోక్షయిష్యామి, నిన్ను విడుదల చేస్తాను, మా శుచః, భయపడకు అని చెప్పారు. సో నువ్వు చేయవలసింది ఏమిటి అంటే, నువ్వు అన్ని పక్కన పెట్టి నన్ను శరణు వేడు. అలా శరణు వేడి, అన్ని ధర్మాలు వదిలి నన్ను శరణు వేడు, నేను నిన్ను అన్ని పాపాల నుంచి విడుదల చేస్తాను అని చెప్పి ఆ శ్లోకంలో చెప్పారు. సో శరణు వేడిన వాళ్ళకి అన్ని పాప ఫలితాల నుంచి విముక్తి కలిగిస్తానని ఆయన అక్కడ మరి భగవంతుడు వాగ్దానం చేశారు. సో ఈ జన్మలో చేసిన పాపాలే కాకుండా ముందు జన్మలో చేసిన పాపాల వల్ల కూడా మనుషులకి ఇబ్బందులు కలుగుతాయి కదా. మనం పడే కష్టాలన్నీ ఈ జన్మ పాపాల వల్లే కాదు, ఇంతకు ముందు ఉన్నవి కూడా తీసుకొస్తాం ఈ జన్మలో. సో అలా ఆ పాపాలు కూడా ఉంటాయి. కాబట్టి సాధారణంగా మరి అజ్ఞానం తెలియకపోవడం వల్ల తప్పులు చేస్తూ ఉంటాం. కానీ దాని ఫలితాన్ని అనుభవించకుండా ఉండటం అనేది అజ్ఞానం ఉండడానికి, అజ్ఞానం ఉన్నా కూడా జ్ఞానం లేకపోతే తప్పులు చేస్తాము. అలాగే ఏదో అజ్ఞానంతో చేశాము అని చెప్పి ఫలితాలు లేకుండా ఉండవు. మరి జ్ఞానాన్ని తెచ్చుకుని మనం తప్పులు చేయకుండా ఉండాలి. సో 2 రకాల పాపాలు ఉన్నాయంటున్నారు. ఒకటేమో ప్రారబ్ధం, ఇంకోటేమో అప్రారబ్ధం. సో ప్రస్తుతం మనం ఈ జీవితంలో అనుభవించే కష్టాలన్నీ మన పాపాల ఫలితాలు. పరిపక్వం అంటే పరిపక్వం చెందిన పాప ఫలితాలు అనమాట. ఇంకా మనకి అనుభవంలోకి రాని పాపాలు ఉంటాయి. అవి ఏమిటి అంటే ఇంకా అపరిపక్వాలు, అంటే ఇంకా పాపం పండింది అంటూ ఉంటారు చూడండి మన వాళ్ళు. సో అలా పాపం ఎక్కువైనప్పుడు అవి మన అనుభవంలోకి వస్తాయి, మనం అనుభవిస్తాం. ఇంకా పాపం పక్వం చెందినప్పుడు ఇంకా మనం ఆ పాపాన్ని అనుభవించం. మేబీ ఈ జన్మలో తరువాత లేదా నెక్స్ట్ జన్మలోనూ అనుభవించాల్సి వస్తుంది అనమాట. సో అందుకని ఎగ్జాంపుల్ కూడా ఏం చెప్తున్నారు, ఒక వ్యక్తి ఉన్నాడంటే ఏదైనా తప్పులు చేసి ఉండొచ్చు, కానీ ఇంకా అరెస్ట్ కాలేదు. మనం అనుకుంటూ ఉంటాం ఇన్ని తప్పులు చేసి వీడిని ఇంకా ఎవరు పట్టుకోలేదు, హాయిగా ఉంటున్నాడే అని. అయితే బయటపడిన వెంటనే పోలీసులు అతన్ని అరెస్ట్ చేస్తారు. అలాగే మనం చేసిన కొన్ని పాప కార్యాలు అంటే ఎప్పుడైతే తప్పులు బయటపడతాయో అప్పుడు అరెస్ట్ చేస్తారు. సో బయటపడే వరకు మరి అతను అరెస్ట్ కాకుండానే ఉంటాడు. అలాగే పాపాలు కూడా మరి మనకి అనుభవంలోకి రావడానికి వెయిట్ చేస్తూ ఉంటాయి. అంటే మనల్ని ఆ పాప ఫలితం మనకి ఇవ్వడానికి నిరీక్షిస్తూ ఉంటాయి అంటున్నారు అనమాట. కాబట్టి పరిపక్వం అయినప్పుడు ఆ పాపాలు మనం ఈ జీవితంలోనే అనుభవిస్తాం. సో మన పాపాలన్నీ పరిపక్వం అంటే పండిన తర్వాత వెంటనే మనకి ఆ పాపాలని అనుభవించడం జరుగుతుంది అంటున్నారు. సో అలా పాపాలు, పక్వాలైన పాపాలు, అపరిపక్వాలైన పాపాలు ఉంటాయి. ఈ రకంగా ఈ పాప కర్మలన్నిటి ఫలితంగా మనం అనుభవించే ఈ ఇబ్బందులన్నీ, కష్టాలన్నీ కూడా సంఖ్యల రూపంలో మనల్ని బంధించి వేస్తున్నాయి. మరి అంతే కదా, ఈ పాపాల వల్ల మళ్ళీ నెక్స్ట్ జన్మ తీసుకోవాల్సి వస్తుంది, ఆ పాపాలు అనుభవించాలి కాబట్టి అవి మనకన్నీ ఒక బంధాలు, సంఖ్యలు లాంటివి అనమాట. సో పూర్వజన్మలో చేసిన పాపాలన్నీ ఈ జన్మలో అనుభవిస్తూ ఉంటాము. ఈలోపు ముందు జన్మల్లో అనుభవించడానికి మళ్ళీ ఏవో పాపాలు చేస్తూ ఉంటాము. సో ఈ పరిపక్వం చెందిన పాపాలేమో మనకి ఒక దీర్ఘ వ్యాధి రూపంలోనో, ఈ ఎడతెగిని కోర్టు కేసుల్లో చిక్కుకోవడం, తక్కువ కులంలో ఏదో కష్టాలున్న కుటుంబాల్లో పుట్టడము, లేదా చదువు లేకుండా ఉండడము, లేదా రూపం లేకుండా ఉండడం, ఇలా ఏదో ఒక రకంగా మనకి ప్రాబ్లం క్రియేట్ చేసేటట్టుగా ఆ పాప ఫలితాన్ని మనం అనుభవిస్తామని చెప్తున్నారు. సో పాయింట్ ఏమిటి అంటే ఈ పాపాల్లో కూడా పక్వాలైనవి వెంటనే ఈ జన్మలో అనుభవిస్తాం, ఇంకా పక్వం కాని వాటిని నెక్స్ట్ జన్మలో కూడా తీసుకువెళ్తాం. కాబట్టి ఈ పాపాలన్నీ మనకు బంధాలు, మళ్ళీ జన్మని ఏర్పరుస్తాయి అంటున్నారు. సో గత జన్మలో ఉన్న పాప ఫలితాలు కూడా మనం ఇప్పుడు అనుభవిస్తున్నాం. ఈ రకంగా మనం చేసే ఈ పాప ఫలితాలు మళ్ళీ ఈ రోజు చేసే పాపాలు నెక్స్ట్ జన్మలో, భవిష్యత్తులో ఎప్పుడో అనుభవిస్తాం అంటున్నారు. సో
ఈ పాప ఫలితాలన్నిటినీ కూడా ఈ భక్తి మార్గంలో ఉండడం ద్వారా ఒక్క క్షణంలో మనం వాటన్నిటిని కూడా అరికట్టవచ్చు అంటున్నారనమాట. సో ఈ పాప ఫలితాలు ఇలా మనం పెట్టుకుంటూనే పోవాలా, ఇక దీని నుంచి విముక్తి ఏంటి అనే ఆలోచన వస్తే మరి ఈ భక్తి మార్గంలో ఉండడమే మనకి ఈ పాప ఫలితాల నుంచి విముక్తి అని చెప్తున్నారు. సో దీనిని ఈ పాయింట్ ని ఈ పాయింట్ ని భాగవతంలో ఒక శ్లోకం కూడా చెప్పింది. ఏది భక్తి ద్వారా అన్నిటినీ కూడా అన్ని పాపాలని మనం శుద్ధి చేసుకోవచ్చు అని. సో అర్జునుడు ఎక్కడంటే శ్రీకృష్ణుడు 11వ అధ్యాయం అంతా కూడా మళ్ళీ ఈ కపిల భగవానుడు తల్లికి చెప్పడం 3వ స్కందం అయితే 11వ స్కందం అంతా శ్రీకృష్ణుడు ఉద్ధవుడికి చేసిన బోధ. ఇవన్నీ కూడా భగవద్గీతలో మనం చదివిన విషయాలే. సో 11వ స్కందంలో శ్రీకృష్ణుడు ఉద్ధవుడికి ఉపదేశిస్తున్నాడు ఏమని, ఉద్ధవా నా పట్ల భక్తితో చేసే సేవ ఎంతటి అడవినైనా కాల్చి వేసే దావాగ్ని లాంటిది. సో ఈ పాపం అనేటటువంటి దట్టమైన అడవిని కూడా భగవంతుడు భక్తి అనే దావాగ్ని తగలబెట్టేయగలరు. సో ఎంతటి పాపాలైనా భక్తి భావాన్ని పెంపొందించుకుంటే అన్ని కూడా కరిగిపోతాయి అని చెప్తున్నారనమాట. సో ఇప్పుడు అడవిలో కార్చిచ్చు ఎన్ని చెట్లైనా క్షణంలో కాల్చి బూడి చేసేస్తుంది. అలాగే ఈ భక్తి భావం అనేది పాప బంధాలన్నిటినీ కూడా పాప కర్మలన్నిటినీ కూడా కాల్చివేయగలదు అని చెప్తున్నారు. సో భగవద్గీతలో కూడా అర్జునుడు యుద్ధం చేయడం పాపం అనుకున్నాడు కదా, అందరినీ ఇలా చంపడం పాపమే కదా అంటాడు కదా, అయినా సరే కృష్ణుడు యుద్ధం చేయమని చెప్తారు. అందుకని అతను చేసిన యుద్ధం ఎలాంటి యుద్ధం చేయమన్నాడు, నువ్వు ఏ కక్ష లేకుండా కోపం లేకుండా నీ బాధ్యతగా నువ్వు వెళ్ళి నువ్వు ఏ భావాన్ని ఏ రియాక్షన్ లేకుండా నువ్వు చేయవలసిన పని నీ డ్యూటీ నువ్వు చెయ్యి. కాబట్టి అది భక్తి భావంతో చేశాడు భగవంతుడి ఆజ్ఞగా. కాబట్టి అర్జునుడికి ఏ పాప ఫలితం అంటలేదు అంటున్నారు. సో అది ఇక్కడ తర్వాత రూప గోస్వామి భాగవతం నుంచి ఇంకొక శ్లోకాన్ని కూడా ఉదాహరణగా చెప్పారు. ఏమిటి అంటే అంటే పాపాలను భక్తి భావం వచ్చినప్పుడు పాపాలన్నీ కూడా ఎలా మనకు కరిగిపోతాయి అన్న దానికి అర్జునుడు యుద్ధం చేసినా పాపం కలగదు. ఎందుకు, భగవంతుడి ఆజ్ఞలో భగవత్ ప్రీత్యర్థం ఆయన సమర్పించి చేశాడు. తను ఏ కక్షతో రాగద్వేషాలతో చేయలేదు కాబట్టి. అలాగే రూప గోస్వామి భాగవతం నుంచి ఇంకొక శ్లోకాన్ని కూడా ఉదాహరణగా చెప్పారు. అది దేవహుతి అంటే కపిల భగవానుడి తల్లి, ఆయన తన తల్లితో చెప్పిన విషయం అన్నమాట. యథాగ్ని సుసుమిద్ధ చేకరోత్యేధ్యాంసి భస్మసార్ తథా మద్విషయ భక్తిర్ ఉద్ధవైనాంసి కృత్స్నస యన్నామధేయ శ్రవణాను కీర్తనాద్యత్ ప్రహ్వణాద్యత్ స్మరణాదపి క్వచిత్ శ్వాదోపి సద్య సవనాయ కల్పతే కుత పునస్తే భగవన్ దర్శన. అంటే భగవంతుడితో దేవహుతి తన కుమారుడైన కపిల భగవానుడితో ఆవిడ ఇలా అంది. ఆవిడకి తెలుసు కుమారుడైన భగవద్రూపం అని. అందుకే ప్రభు శ్రవణ కీర్తనలు ఈ 9 రకాల భక్తి మార్గాలు ఉన్నాయి కదా, ఎవరైతే నీ లీలలు వింటారో, ఎవరైతే నీ మహిమలను కీర్తిస్తారో, ఎవరైతే నీకు నమస్కరిస్తారో, మరి అర్చనం వందనం దాస్యం ఇవన్నీ ఉన్నాయి కదా, ఎవరు నిన్ను స్మరిస్తారు, ఎవరు ఈ 9 విధాలైన భక్తియుత సేవా మార్గాల్లో ఏ ఒక్కదానిని అనుసరించినా అట్లాంటి వాళ్ళంతా కూడా స్వపాకుల అంటే అంటే మాంసం తిని అటువంటి జాతిలో పుట్టిన వాళ్ళైనా సరే నీ భక్తి మార్గాన్ని అనుసరించారంటే వెంటనే యజ్ఞయాగాదులు చేసే అర్హతను పొందుతారు అని చెప్పి ఆవిడ చెప్పింది. అందుకని పరిపూర్ణమైన కృష్ణ భక్తితో ఎవరైనా ఉన్నట్లయితే అటువంటి వాళ్ళు పవిత్రులు కాకుండా ఎలా ఉంటుంది, తప్పకుండా పవిత్రులు అవుతారు. భక్తి భావం ఉన్నవాళ్ళు అలా ఉండకుండా అలా పవిత్రులు కాకుండా ఉండడం అనేది జరగదు, అది అసంభవం అంటున్నారు అనమాట. సో భక్తి భావం ఎలాంటి వాళ్ళనైనా పరిశుద్ధులు చేసేస్తుంది. ఏ కులంలో పుట్టినా ఏ జాతిలో పుట్టినా అది పాప ఫలితాలన్నిటిని కూడా దగ్ధం చేస్తుంది. అడవిలో ఉన్న దట్టమైన అడవిని కూడా కార్చిచ్చు ఎలా దగ్ధం చేయగలదో
ఎంతటి పాపాన్నైనా ఈ భక్తి భావం దగ్ధం చేయగలదు అంటున్నారు. సో ఈ తప్పకుండా ఈ ఐహిక పాప కర్మలన్నిటి నుంచి కూడా విముక్తి వస్తుంది. అటువంటి శక్తి ఆ భక్తి భావానికి ఉన్నది. భక్తి అనేది అంత పవర్ఫుల్. అందుకే మనం ఆంజనేయ స్వామికి ఉన్నదేమిటి అంటే రామభక్తి. ఆ భక్తితోనే ఆయనకు అంత శక్తి వచ్చింది. సో ఆ భక్తి అనేది అంతటి విశిష్ట లక్షణం. ఆ విధంగా భక్తి భావంతో ఉండడం వల్ల ఎలాంటి జన్మలో పుట్టినా కూడా వాళ్ళు వేదాలలో చెప్పిన యజ్ఞయాగాదులు అన్నీ చేసే అర్హత కూడా వాళ్ళకు ఉంటుందని భాగవతం కూడా చెప్తోంది. సో ఇలాంటి అర్హత పొందిన వాళ్ళనే బ్రాహ్మణ వర్ణం. సో ఒక బ్రాహ్మణుడైతేనే మరి వేదాలు చెప్పినవి నిర్వహించాలి. కానీ భక్తి భావంలో ఉన్న శుద్ధ భక్తుడు ఏ జాతిలో పుట్టినా ఏ కుటుంబంలో పుట్టినా ఆటోమేటిక్ గా అతనికి ఆ బ్రాహ్మణ అర్హత వస్తుంది అని చెప్తున్నారు. సో మనం ఈ భక్తి భావంతో భగవన్నామాన్ని హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అని మనం భగవన్నామ సంకీర్తన గనక చేసుకుంటూ ఉన్నప్పుడు ఆ భక్తి భావంతో ఆ యజ్ఞయాగాదులు చేసే అర్హత ఆ నిజమైన భక్తి భావంతో స్మరించే వాళ్లకు వస్తుంది. పాపాలన్నీ కూడా నశించిపోతాయని అర్థం అని చెప్పి ఇక్కడ మనకి ప్రభుపాద భాష్యంలో చెప్తున్నారు. పద్మపురాణంలో కూడా ఈ పాపకర్మల ఫలితాలు 4 రకాలుగా ఉంటాయని చెప్పారు. ఏది? ఒకటి పరిపక్వం కానివి, మనం ఇందాక చూసాం కదా, పరిపక్వం అయినవి, అపరిపక్వాలు అని 2 చూసాం. ఇక్కడ పద్మపురాణంలో 4 రకాలు ఉంటాయని చెప్పారు. ఒకటి ఇలా పరిపక్వం కానివి అంటే అపరిపక్వం అయినవి, అప్రారబ్ధం అంటారు వీటిని. 2 బీజ రూపంలో ఉన్న కర్మఫలాలు అంటే ఇంకా అప్పుడే బీజం ఎత్తుతున్నాయి మన కర్మలు, అది. 3 ఇంతకు ముందే పరిపక్వమైన కర్మఫలం, అది ప్రారబ్ధం. అంటే ఫుల్గా రెడీగా ఉందన్నమాట మనకి కర్మ ఫలాన్ని, పాప ఫలితాన్ని అందించడానికి రెడీగా ఉన్నాయి, అవి ప్రారబ్ధం. ఇంచుమించు పరిపక్వమైన కర్మఫలం, అది కూడా బీజం. సో ఈ 4 రకాలు. ఒకటి బీజ రూపంలో ఉంది, ఇంకోటి ఇంచుమించుగా పరిపక్వం అంటే ఇంకా పూర్తిగా పరిపక్వం అవ్వలేదు, ఆల్మోస్ట్ అయింది అంటున్నారు. సో అది అలా 4 రకాలు ఉన్నాయి. సో భగవంతుడికి ఎవరైతే శరణు వేడతారో, ఆయన్ను ఈ భక్తిలో ఎవరైతే నిమగ్నులవుతారో వారు ఈ 4 రకాల కర్మలు కూడా నశించిపోతాయి అని పద్మపురాణంలో కూడా చెప్పారు. కాబట్టి ఇంచుమించు పరిపక్వం చెందిన కర్మలు అంటే బీజం అన్నాం కదా, అది ప్రస్తుతం మనం అనుభవించే కష్టాలకు సంబంధించింది అంటున్నారు అనమాట. ఇప్పుడు మనకి ఏమైనా కష్టాలు ఉన్నాయనుకోండి, అవి ఎందుకు వచ్చాయి అంటే ఇంచుమించు అంటే బీజం అనేటటువంటి పాపకర్మ వల్ల. బీజం అంటే ఆల్మోస్ట్ పరిపక్వం చెందింది. సో ఈ బీజప్రాయంలో ఉన్న కర్మలన్నీ కూడా మన మనసులో నిక్షిప్తంగా ఉంటాయి. సో బీజాలు వంటి పాప కృత్య వాంఛలు ఇవన్నీ బయటపడుతూ ఉంటాయి అన్నమాట. కూటం అనే సంస్కృత పదానికి అర్థం ఏంటంటే అవి బీజాలు గాని బీజ ఫలాలు గాని కలిగించడానికి సిద్ధంగా ఉన్నవి అని చెప్తున్నారు. సో ఈ పరిపక్వం కాని కర్మఫలాలు అప్రారబ్ధాలు అంటే ఇంకా రెడీలే, పాప ఫలితం పండలేదన్నమాట, కాబట్టి వాటిని అప్రారబ్ధాలు అంటారు. అవి ఇంకా బీజవాసం కూడా జరగని సందర్భాన్ని సూచిస్తాయి. ఈ పద్మపురాణంలో ఇవన్నీ కూడా వివరించారు. పండిన పాపాలు, ఇంకా పండని పాపాలు, ఆల్మోస్ట్ పండిన పాపాలు, ఇవన్నీ. సో ఈ వివరణ వల్ల మనకి ఐహిక కల్మషాలు అతి సూక్ష్మంగా ఉంటాయి అన్నది అర్థమవుతుంది కదా. అదంతా కూడా ఫలితాలు, ఇబ్బందులు, పాప ఫలితాల వల్ల మనం పడే ఇబ్బందులు, ఇవన్నీ కూడా మరి మనకి సంఖ్యల లాంటివి అనమాట. సో మనకి ఏదైనా ఉదాహరణకు జబ్బు చేసింది అనుకోండి, ఆ జబ్బు కారణం కానీ అది ఎక్కడ నుంచి వచ్చిందని, ఎలా అది డెవలప్ అవుతుంది అనేది తెలుసుకోవడం కొంచెం కష్టం. ఉన్నట్టుండి వ్యాధి మనకి బయటపడి కనిపించదు ఒక్కొక్కసారి. ఆ వ్యాధి బయటపడడానికి కూడా మరి కొంత టైం పడుతుంది కదా. సో మరి వైద్యులంతా కూడా ఈ వ్యాధిని అరికట్టడానికి వ్యాక్సిన్స్ అని ఇస్తూ ఉంటారు కదా. అలా మన పాప కర్మలు కూడా మనం ఆపుకోవడానికి ఈ కృష్ణ చైతన్యం ఒక వ్యాక్సిన్ లాంటిది అంటున్నారు అనమాట. సో ఇంకా బయట పడకపోవచ్చు, ప్రస్తుతం బాగానే ఉండొచ్చు, కానీ ముందు ముందు ఏ పాప ఫలితాలు అనుభవించాల్సి ఉంటుందో ఎవరికి తెలియదు. కాబట్టి
ఈ పాప ఫలితాలను ఆపడానికి, జబ్బు ఆపడానికి మనం వ్యాక్సిన్స్, ఇప్పుడు కోవిడ్కి వ్యాక్సిన్స్, ఇంకా ఎన్నిటికో వ్యాక్సిన్స్ తీసుకుంటున్నారు కదా. పిల్లలందరికీ కూడా మరి పోలియోలు, డిపిటీలు వీటన్నిటికీ వ్యాక్సిన్స్ ఇస్తున్నారు ముందు ముందు రాకుండా. సో అలా ఈ పాప ఫలితాలు అనుభవించే స్థితిని తప్పించుకోవడానికి ఈ భక్తి మార్గం అనేది ఒక వ్యాక్సిన్ లాంటిది అని చెప్పి ఒక ఉదాహరణ చెప్తున్నారనమాట. సో భాగవతంలో సుఖదేవ మహాముని అంటే ఎవరు, వ్యాస మహాముని పుత్రుడు. ఆయన పుట్టుకతోనే ముక్త పురుషుడు కాబట్టి ఆయన అత్యంత కల్మషరహితమైన శుద్ధ భక్తుడు సుఖదేవ మహాముని. సో ఆయన అజామిలుడి కథను వివరిస్తారు భాగవతంలో ఈ సుఖదేవ మహాముని. అజామిలుడు ఎవరు అంటే మరి సద్బ్రాహ్మణుడే అవడానికి, కాకపోతే మరి వయసులో ఉన్నప్పుడు ఒక వేశ్య చేతిలో ఉండి ఆయన తప్పు మార్గాన్ని పట్టడం జరిగింది. సో జీవితం అంతా పాపాలు చేశాడు. అయినా కూడా చివరి నిమిషంలో తన కుమారుడైన నారాయణ అనే పేరుతో ఉన్న కుమారుణ్ణి పిలవడం వల్ల అతను భగవన్నామాన్ని జపించడం వల్ల కాపాడబడ్డాడు. అయితే వెంటనే లేదు, తర్వాత ఒక సంవత్సరానికి అతనికి ఆ ఛాన్స్ వచ్చి శుద్ధుడై మరి వెళ్ళాడనమాట భగవద్ధామానికి. సో వ్రతాలు, దాన ధర్మాలు, యజ్ఞయాగాదులు ఇవన్నీ చేయడం వల్ల పాపకర్మలు మనం తగ్గించుకోవచ్చని మనకి చెప్పారు. కానీ అవి ఆచరించడానికి మనకి ఆ కోరిక మన హృదయం నుంచి రావాలి. సో యవ్వనంలో మరి అజాములుడు విషయంలో ఇదే జరిగిందని సుఖదేవ గోస్వామి చెప్పారు. ఈ పాపకర్మ అనేటటువంటి కోరిక, అంటే పాపాలు చేయాలనే కోరిక కలిగింది కాబట్టి మరి అటువంటి తప్పు పనులు చేశాడు. సో ఈ పాపకర్మ అనే కోరిక భక్తితోనే ఆ పాపకర్మలు చేయాలనే కోరిక పోతుంది. ఏదైనా తప్పు పనులు చేయాలి అనిపిస్తుంది అంటే అది కూడా ప్రారంభమే. ఎప్పుడైతే భక్తి భావంలో ఉంటామో ఈ తప్పులు చేయాలనే కోరిక కూడా తగ్గిపోతూ ఉంటుంది. సో చైతన్య మహాప్రభువు అందుకని ఈ హరే కృష్ణ మహామంత్రాన్ని మనం జపించడం వల్ల సులభంగా ఈ భక్తి భావాన్ని పెంచుకోవచ్చు అని చెప్పడం జరిగింది. కాబట్టి ఒక వ్యక్తి భక్తి మార్గాన్ని ఎన్నుకున్నా తప్పనిసరిగా 100% పాపకర్మల ఫలితాల నుంచి విముక్తి పొందజాలడు అంటున్నారనమాట. అంటే భక్తి మార్గాల్లో ఉంటే తప్పితే 100% పాప ఫలితాల నుంచి విముక్తి చెందడం కష్టం అంటున్నారు. సో మనం ఎన్నో పుణ్యకార్యాలు చేయొచ్చు, వాటి వల్ల కొన్ని పాపాలు మనం సమస్యపోయేటట్లు చేసుకోవచ్చు. కానీ కంప్లీట్ గా పాప ఫలితాలన్నీ పోగొట్టుకోవాలంటే ఓన్లీ మార్గం భక్తి అంటున్నారు అనమాట. సో ఈ వైదిక కర్మలు, దాన ధర్మాలు ఇవన్నీ చేసినా కూడా కంప్లీట్ గా మనకి పాప కర్మల నుంచి విముక్తి రావచ్చు కానీ మరుక్షణమే మళ్ళీ పాపాలు కూడా చేస్తాం కదా. ఇప్పుడు గంగా స్నానం చేస్తే పాపాలు పోతాయంట, వెళ్ళి చేస్తాము, పవిత్రులం అవుతాం. బయటకు వచ్చి మళ్ళీ పాపాలు చేస్తే మళ్ళీ పాపం మూట కట్టుకుంటున్నాం కదా. కానీ ఈ భక్తి భావం ఉన్నప్పుడు పాపాలు చేయాలనే కోరికే తగ్గిపోతుంది. క్రమేణ పాపాలు చెయ్యం, ఆ శుద్ధ స్థితిలోకి వస్తాం. అందుకని అదొక్కటే మార్గం మనకి ఈ పాపాలు అనేవి చేయకుండా ఉండడానికి. ఆ భక్తిభావం ఇంతకు ముందున్న పాపాలన్నిటినీ దగ్ధం చేయడమే కాకుండా ముందు కూడా మనం పాపాలు మూట కట్టుకోకుండా ఉండేటట్లు చేయగలదు. అందుకని భక్తి మార్గమే ఏకైక మార్గం అని చెప్తున్నారు. సో ఎందుకు? భక్తితో హృదయం పవిత్రం అయిపోతుంది కాబట్టి, పవిత్ర హృదయం ఉన్న వాళ్ళు ఏ తప్పులు చేయరు కాబట్టి, కాలుష్యం లేదు కాబట్టి అది సరి అయినటువంటి మార్గం. సో భాగవతంలో ఇంకొక ఎగ్జాంపుల్ కూడా చెప్పారు. ఏది? మరి ఈ ఒక ఏనుగు ప్రాయశ్చిత్త మతోపార్థం మన్యే కుంజర శౌచవత్ అంటే ఏనుగు ఎంతో శ్రద్ధగా సరస్సులో దిగుతుంది, శరీరం అంతా క్లీన్ చేసుకుంటుంది, స్నానం చేస్తుంది, బయటికి రాగానే మళ్ళీ తొండంతో మట్టంతా తీసి శరీరం మీద చల్లుకుంటుంది. అలాగే మనకు భక్తిభావం లేనప్పుడు ఈ రకంగా పాపకార్యాలన్నిటి నుంచి విముక్తి చెందే పనులు ఏమైనా చేసినా, గంగా స్నానం అవ్వనివ్వండి, పుణ్యకార్యాలు అవ్వనివ్వండి, ఇవన్నీ చేసినా మళ్ళీ మనం పాపాలని మూటగట్టుకుంటూ ఉంటాం అనమాట. సో అందుకని భక్తిభావం ఉండి పవిత్రులం అయితే మనకు ఆ కోరిక ఉండదు, ఆ కల్మషం ఉండదు, కాబట్టి పాపాలు అనేవి మనం చేయలేము. సో భాగవతంలో ఇంకొక ప్రమాణం కూడా ఉంది. సనత్ కుమారుడు ఏం చెప్పాడు అంటే, మహారాజా, కృతకమైన మానవుడి అహంకారం ఎంత బలమైందంటే అది ఒక బలమైన త్రాటితో మనల్ని
ఈ ఐహిక జీవితానికి బంధించి వేస్తుంది అనమాట. ఈ ఈ భౌతికత్వం అనేది ఎంత స్ట్రాంగ్ అంటే, మరి సత్వరజస్ తమో గుణాలు కానీ ఇవి మనల్ని భౌతికత్వానికి ఒక బలమైన తాడుతో బంధించి వేస్తాయి. భక్తులు ఒక్కళ్ళే ఈ తాడును తెంచుకోగలరు. ఈ బంధాలను తెంచుకోవడం సులభం కాదు ఎవరికి. ఓన్లీ భక్తిభావం ఉన్న వాళ్ళు మాత్రమే తెంచుకోగలరని భాగవతం కూడా చెప్పింది. సనత్ కుమారుడు ఎవరు? బ్రహ్మకుమారులు 4 ఉన్నారు కదా. వాళ్ళందరూ ఇప్పుడు చిన్న పిల్లల్లానే ఉంటారు చూస్తానికి, కానీ వాళ్ళు మహాజ్ఞానులు. సనక, సనందన, సనాతన, సనత్ కుమారులు 4. సో వాళ్ళలో 4వ వాడైన సనత్ కుమారుడు చెప్పాడు. సో ఈ భౌతికత్వం ఎంత బలమైన తాడు అంటే, భక్తిభావం తప్ప ఇంకా ఏది కూడా ఈ తాడుతో కట్టేసిన వాళ్ళని విముక్తుల్ని చేయలేదు భౌతికత్వం నుంచి. ఆ భక్తిభావం లేని మహాయోగులుగాను కర్మిష్ఠులుగాను కావాలని ప్రయత్నించే వాళ్ళు భగవద్భక్తులు సాధించేంత ప్రగతి వాళ్ళు సాధించలేరు. యోగులు అవ్వాలని ప్రయత్నించే వాళ్ళు కానీ, గొప్ప కర్మిష్ఠులు అంటే మంచి కర్మ మార్గంలో మనం బాగా చేయాలి అనుకునే వాళ్ళు కూడా భక్తులు సాధించినంత ప్రగతి సాధించలేరు. అందుకే మనం ఈ అంధకారం నుంచి, అజ్ఞానం నుంచి, భౌతికత్వ వ్యామోహం నుంచి బయటపడాలి అనుకున్నాము అంటే భక్తి మార్గం ఒక్కటే మన కర్తవ్యం. ప్రతి వ్యక్తికి ఆ మార్గమే కర్తవ్యం అంటున్నారు అనమాట. సో పాయింట్ ఏంటంటే, భక్తి భావం ఉన్నప్పుడు పవిత్రులం అవుతాం కాబట్టి పాపకర్మలన్నిటినీ దగ్ధం చేసుకుని ముందు ముందు కూడా పాపాలను మూటగట్టుకొని పవిత్రమైన స్టేజ్కి వెళ్ళొచ్చు అంటున్నారు. సో ఈ అహంకారపు మనం మరి అజ్ఞానంతో మనకి అహంకారం ఇవన్నీ ఉంటాయి కదా, భవబంధాల్లో చిక్కుకుంటూ ఉంటాం ఈ అజ్ఞానంతో. కానీ భక్తి భావం ఈ అజ్ఞానాన్ని తగ్గిస్తుంది. ఈ విషయం పద్మపురాణంలో కూడా మళ్ళీ చెప్పారు. ఏమని? ఈ భక్తితో ఉన్న వాళ్ళు అదే ఆ శుద్ధ భక్తి అత్యున్నతమైన ఆత్మ వికాసము. అంటే ఆత్మ వికాసం ఏమిటి? సచ్చిదానంద తత్వం అంటే కల్మషరహిత తత్వం, శుద్ధ తత్వం, త్రిగుణాతీత తత్వం. అది అందుకే దాన్ని శుద్ధ భక్తి అంటారనమాట. సో అదే ఆత్మ వికాసం. ఏ కల్మషాలు లేనటువంటి శుద్ధత్వం. సో అలాంటి ఆత్మ వికాసం ఎలాంటిదంటే, అటువంటి ఆత్మ వికాసం కార్చిచ్చు లాంటిది. అడవిలో కార్చిచ్చు ఇందాక కూడా చూసాం. కాబట్టి అన్ని అశుభాలను, సర్పాలను కూడా దహించి వేస్తుంది. ఆ ఆత్మ వికాసం ఎంతటి పవర్ఫుల్ అంటే, మనకున్నటువంటి చెడును, కాలుష్యాన్ని అంతటిని కూడా తరిమివేసి మనిషిని కంప్లీట్ గా ప్యూర్ గా చేయగలదు. కాబట్టి ఇక్కడ మనకి అడవి ఎగ్జాంపుల్ చెప్పుకున్నాం. ఆ అడవిలో కనుక దావానంలో వచ్చిందనుకోండి, అడవిలో ఉన్న పాములన్నీ కూడా అన్ని పోతాయి. పాములు ఏమిటి? చెట్లు. సో అలా మనలో ఉన్న కామ, క్రోధ, లోభ, మోహ, మద, మాత్సర్యాలన్నీ కూడా కరిగించి వేయగలుగుతా భక్తిభావం, శుద్ధ భక్తిభావం. ఎప్పుడైతే ఆ కల్మషాలన్నిటినీ తరిమి వేసామో మిగిలేదేమిటి? ప్యూర్నెస్ కదా, ఇంకేమీ ఉండదు ఆ శుద్ధత్వం తప్ప. కాబట్టి అది చెప్తున్నారు. సో అదంతా కూడా ఫస్ట్ పాయింట్ మనం చూసింది ఏది? ఐహిక యాతల నుంచి విముక్తి ఎలాగు అంటే భక్తి భావమే మనకి పాపాలన్నిటి నుంచి విముక్తి, ముందు ముందు పాపాలు చేయకుండా కూడా ఉండేటట్లు చేయగలదు. అది ఫస్ట్ పాయింట్. 2, మరి అది సర్వ శుభప్రదం. చెప్పాం కదా, ఈ 6 పాయింట్స్ ని వివరిస్తున్నారు అనమాట, ఒకదాని తర్వాత ఒకటి. మళ్ళీ ఇక్కడ చూస్తున్నారు. 1, అది సర్వ శుభాలకు ప్రారంభం. ఐహిక ఇబ్బందులన్నిటినీ అంతం చేస్తుంది, పాపాలని. అది చూసాం. నెక్స్ట్ పాయింట్ సమస్త శుభాలకు ప్రారంభం అన్నది నెక్స్ట్ పాయింట్ అన్నమాట. సో శుభాలకు రూప గోస్వామి శుభం అంటే ఆయన ఒక డెఫినేషన్ చెప్పారు. ఏమిటి శుభం? శుభం అంటే ప్రపంచంలో ఉన్న వాళ్ళందరికీ క్షేమం కలిగించే కార్యాలు చేయడం. మన ఒక్కళ్ళకి క్షేమం కలిగించేది కాదు, అందరికీ క్షేమం కలిగించే కార్యమే శుభప్రదమైన కార్యం అని రూప గోస్వామి డెఫినేషన్ చెప్పారు శుభానికి. కాబట్టి ఈ రోజుల్లో మరి మనం ఏదో ఎవరికి వాళ్ళు ఏది కావాలంటే అది మన కోసం చేసుకుంటూ సంకుచితంగా ఉంటున్నాం. కానీ ఈ భక్తి భావంలో ఉన్నప్పుడు
అందరికీ ప్రయోజనం కలిగించేవే చేస్తూ ఉంటారు. కాబట్టి అందరూ ఇటువంటి విషయాలకు ఆకర్షితులు అవుతూ ఉంటారు. దీనివల్ల లాభాలు కూడా పొందొచ్చు. స్వరూప గోస్వామి, ఇతర విద్వాంసులు వీళ్ళందరూ కూడా ఈ భక్తి భావాన్ని ప్రచారం చేయడం మానవ సంక్షేమం కోసమేనని అందరూ ఒప్పుకున్నారు వీళ్ళంతా. సో ఈ భక్తి అనేది శుభం. ఎందుకు? అందరికీ మంచి చేసే విషయం కాబట్టే వాళ్ళు ఈ భక్తిని ప్రచారం చేయడం ప్రారంభించారు అని చెప్తున్నారు. సో ఈ భక్తి అందరి దృష్టిని ఎలా ఆకర్షించగలదో, ఈ భక్తిలో ఉన్న వ్యక్తి కూడా ఎటువంటి దివ్యానందాన్ని అనుభవించగలడో పద్మపురాణం చెప్తోంది. ఏమని? ఇటువంటి భక్తి ఉన్నవాడు ప్రపంచం అంతటికీ కూడా సేవ చేసేవాడు గాను, ప్రపంచంలో ఉన్న ప్రతి వాళ్ళని ఆనందపరచగలిగేవాడి గాను మనం గుర్తించాలి. అందుకే శుద్ధ భక్తుల్లో ఎవరైనా సరే, మనం గురువులు కానీ ఇలాంటి శుద్ధ వాళ్ళు ఉన్నప్పుడు మనకి వాళ్ళతో మాట్లాడితేనే ఆనందంగా ఉంటుంది, వాళ్ళని చూస్తేనే బాగుంటుంది, వాళ్ళ పక్కన వాళ్ళ ఎదురు కూర్చుంటేనే మనశ్శాంతిగా ఉంటుంది. సో అది అటువంటి ఆనందాన్ని వాళ్ళు పంచగలుగుతారు, నిజమైన భక్తి ఉన్న వాళ్ళు. సో వాళ్ళొక్క మనుషులకే కాదు, జంతువులకి, చెట్లకి కూడా ఆనందాన్ని సమకూర్చగలరు అని చెప్తున్నారు. ఇటువంటి భక్తి భావం చెట్లని, జంతువుల్ని కూడా ఆకర్షిస్తుంది. అందుకే జంతువులు కూడా చూడండి, మంచి వాళ్ళు దగ్గరికి అవి మంచిగానే ఉంటాయి. సో ఆ మంచితనం, ఆ శుద్ధతత్వం అనేది ప్రతి జీవిని కూడా ఆకర్షిస్తుంది అన్నమాట. అందుకే చైతన్య మహాప్రభు కూడా ఆయన జార్ఖండ్ అడవుల గుండా వెళ్ళినప్పుడు ఆయన చేసిన నాట్యానికి ఈ క్రూరముగాలు, పెద్ద పుల్లు, ఏనుగులు ఇవన్నీ కూడా నాట్యం చేస్తూ ఉన్నాయి హరే కృష్ణ మహామంత్రాన్ని ఆయన కీర్తిస్తూ చేసినప్పుడు. సో అదొక ఎగ్జాంపుల్ గా చెప్తున్నారనమాట. అంటే ఇటువంటి భక్తులు వాళ్ళలో దేవతలకు కనిపించే లక్షణాలు, శుభ లక్షణాలు అన్నీ ఉంటాయి. దేవతలకు యూజువల్ గా సత్వగుణం వాళ్ళు కాబట్టి వాళ్ళలో ఉండే మంచి లక్షణాలన్నీ కూడా ఈ భక్తుల్లో ఉంటాయి అని భాగవతంలో సుఖదేవ మహాముని ఏం చెప్పారంటే, భగవంతుడి పైన భక్తి ఉన్న వాళ్ళు ఎటువంటి కపటము వాళ్లకు ఉండదు, అందుకని వాళ్ళకి నిస్సందేహంగా దేవతా లక్షణాలన్నీ కూడా వాళ్ళలో ఉంటాయి. ఇలా ఉన్నత స్థాయికి చెందిన భక్తిని చూసి దేవతలు కూడా వాళ్ళతో కలిసి ఉండాలని కోరుకుంటారు. అంటే వాళ్ళు కూడా ఇంతటి శుద్ధతత్వం ఉన్నవాళ్ళు కాబట్టి దేవతలకు కూడా వాళ్ళతో కలిసి ఉండాలని కోరుకుంటుంది. సో దాంతో వాళ్ళలో దేవతా లక్షణాలు అంకురించాయి. ఎప్పుడైతే దేవతలకు కూడా ఈ భావం కలుగుతుందో ఇక వాళ్ళకి దేవతా లక్షణాలు ఉన్నాయని మనం గ్రహించాలి అని చెప్పి సుఖదేవ గోస్వామి కూడా చెప్పారు. సో ఇలా కాకుండా ఉన్న వాళ్ళల్లో మరి వీరు భక్తి లేని వాళ్ళల్లో మరి ఇటువంటి లక్షణాలు సాధారణంగా ఉండవు. భక్తి ఉన్న వాళ్ళలో ఉన్న శుద్ధతత్వం వాళ్ళలో ఉండదు. వాళ్ళు ఎంత చదువుకున్న వాళ్ళు అవ్వచ్చు, మరి ఎలాంటి వాళ్ళైనా సరే నిత్య జీవితంలో వాళ్ళకి ఈ అజ్ఞానంతో ఎన్నో నికృష్టమైన పనులు చేయొచ్చు అంటున్నారు. సో ఎంత విద్యాధికుడైనా సరే మరి ఈ భౌతిక కార్యకలాపాలే చేస్తూ స్వార్థంతో అపవిత్రులుగానే ఉంటూ ఉంటారు ఈ భౌతికత్వంలో ఉన్నంత కాలం. సో ఈ యూనివర్సిటీస్ లో వాటిలో చదివే ఎంతో గొప్ప గొప్ప డిగ్రీలు కూడా తెచ్చుకోవచ్చు, కానీ భక్తి భావం లేనప్పుడు వాళ్ళు అజ్ఞానంలో ఇలాగే ఉత్తమ లక్షణాలు లేకుండా ఉంటారు అంటున్నారు అనమాట. సో పెద్ద పెద్ద చదువుకున్న వాళ్ళు బ్యాడ్ హ్యాబిట్స్ తో చూస్తాం కదా మనం, ఆల్కహాలిక్స్ అవ్వచ్చు, ఇవన్నీ. మరి నాన్ వెజ్, సరే ఈ రోజుల్లో నాన్ వెజ్ చాలా మంది అది ఏదో బ్యాడ్ హ్యాబిట్ కాదనుకుంటున్నారు, కానీ మరి మనకి ఎంతో ఫుడ్ ఉన్నప్పుడు ఈ నాన్ వెజ్ తినాల్సిన అవసరం నిజంగా మరి లేదు. సో అది అయినా, లేదంటే మరి గ్యాంబ్లింగ్ కానీ, ఈ ఆల్కహాల్స్ కానీ, వీటన్నిటికీ అలవాటు పడుతూ ఉంటారు చదువుకున్నా కూడా. సో మరి ఇంకా వాళ్ళల్లో ఇంకో ఉత్తమ లక్షణాలు ఎలా కనిపిస్తాయి అని చెప్పి మనకి ఇక్కడ ఒక ఎగ్జాంపుల్ చెప్తున్నారు అనమాట. ఇట్లా బ్యాడ్ హ్యాబిట్స్ ఇవన్నీ చేసినప్పుడు, డ్రగ్స్ కానీ, ఆల్కహాల్ కానీ, ఇలాంటి వ్యసనాలన్నీ ఉన్నప్పుడు టైం వేస్ట్ చేసుకోవడమే కానీ ఇక భక్తి భావం లేనప్పుడు ఆ శుద్ధతత్వం అనేది రాదు, ఎంత చదువు ఉన్నా కూడా అంటున్నారు. సో మరి ఒక అరగంట సేపు కూడా వాళ్ళు ప్రశాంతంగా నిశ్శబ్దంగా కూర్చోలేరు. నువ్వు శాంతంగా ఉంటే నీవే దేవుడు అని నువ్వు గుర్తించగలుగుతావు అని యోగం కూడా చెప్తుంది, ఏది పీస్ఫుల్ గా ఉన్నట్లయితే. కానీ భౌతిక జీవితం గడిపే వాళ్ళకి ఈ మార్గం సవ్యమైందే అవ్వచ్చు, కానీ ఎంతకాలం అని శాంతంగా నిశ్శబ్దంగా ఉంటారు.
అంటే అసహజంగా అంటే కూర్చున్నంత మాత్రం కాదు, ఈ భక్తి భావంతో మనుషులు పవిత్రులు అవ్వడం ముఖ్యం. అది అని చెప్పి అందుకని భక్తి భావం లేకపోతే ఉత్తమ లక్షణాలు డెవలప్ చేసుకోలేము. మంచి లక్షణాలు కావాలంటే ఆ భక్తి ఉండాలి. ఈ భక్తి భావమే అన్నిటికీ శుభప్రదం అని చెప్పి ఆ సెకండ్ పాయింట్. ఈ తర్వాత ఈ భక్తి భావం వల్ల కలిగే సుఖం ఏంటి అనేది మూడవది. ఏంటి సుఖ విధానాలు? 3 రకాలుగా వివరించారు. భౌతిక భోగాల వల్ల కలిగే సుఖం, పరబ్రహ్మంతో ఐక్యం అవటం వల్ల చెందే సుఖం, కృష్ణ భగవద్భక్తి వల్ల కలిగే సుఖం. సో భౌతిక భోగాల వల్ల కలిగే సుఖంలో మనకి ఏ ఉపయోగము లేదు. అలాగే మరి పరబ్రహ్మంతో సాయుధ్యం చెందిన మనకు ఆ సుఖం ఏమిటో అర్థం కాదు. కానీ భక్తిలో ఉన్నప్పుడు ఆ భక్తిలో ఉన్న ఆనందం మాత్రం మనం అది ఏమిటో అనుభవించగలం, ఆనందించగలం. ఈ తంత్ర శాస్త్రంలో కూడా శివుడు సతీదేవి తన భార్యతో ఏమంటున్నారు? ప్రియా, గోవిందుడి చరణాల విందాలని ఎవరైతే శరణు వేడుతారో వాళ్ళు నిజమైన భక్తి భావాన్ని పొందగలుగుతారు. కానీ మనం శుద్ధ భక్తులు అనుభవించే ఆనందం కూడా అతనికి వశం అవుతుంది. సో భగవంతుడి చరణార విందాలని శరణు వేడిన వాడికి ఆ భక్తి, ఆ శుద్ధ భక్తుల యొక్క ఆనందం వస్తుంది అంటున్నారు అనమాట. సో అది భక్తి భావం, శుద్ధ భక్తి భావమే ఆనందానికి కూడా పరాకాష్ట అంటున్నారు. అత్యుత్తమ స్థాయి అది. సో భౌతిక సిద్ధులు, బ్రహ్మత్వంలో ఏకం పొందటం ఇవన్నీ కూడా చివరికి భక్తిలోకే దారితీస్తాయి. అవన్నీ కూడా బిగినింగ్ స్టేజెస్, ఫైనల్ స్టేజ్ కాదు. ఫైనల్ స్టేజ్ ఏంటంటే ఆ భక్తిలో ఉన్న ఆనందం, ఆ సచ్చిత్తానంద తత్వం రావడం మనకు. అది కాబట్టి అది థర్డ్ పాయింట్ లో చెప్పారు. సో ఇక్కడితో ఈరోజు ఇంకా 4-5 పాయింట్స్ ఉంది. ఇది పెద్ద చాప్టర్. సో ఇక్కడితో ఆపుదాము. థర్డ్ పాయింట్ బ్రీఫ్ గా చూసాము. నెక్స్ట్ మండే కంటిన్యూ చేసి చెప్పచ్చు. మండే 7 PM కి క్లాస్ పెడదాము. సో వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో